హాయ్ అండి, హలో. సో వెల్కమ్ టు మై ఛానల్. సో ఈరోజు వీడియో ఏంటి అంటే, యాక్చువల్గా పిల్లలకి దగ్గు సర్ది అవుతుంది కదా వెదర్ చేంజెస్ వల్ల. సో వాటి కోసం నేను ఈరోజు మంచి హోమ్ రెమెడీ అయితే చూపిస్తున్నాను. ఇదైతే చాలా బాగా పనిచేస్తుంది అండ్ నేను చాలా మందికి కూడా సజెస్ట్ చేశాను అండ్ మీకు కూడా సజెస్ట్ చేస్తున్నాను, కంపల్సరీ వాడండి. సో ఇక్కడ నేను ఒక గంటె తీసుకున్నానండి. ఇలా లోతుగా ఉండే స్పూన్ అయితేనే బాగా సెట్ అవుతుంది. సో ఇందులోకి నేను హోమ్ మేడ్ నెయ్యి అనమాట, ఇది ఇంట్లో చేసుకున్న నెయ్యి, మీరు బయట చేసుకున్నైనా సరే వాడచ్చు. అండ్ ఇలా కొద్దిగా నెయ్యి తీసుకొని ఇప్పుడు ఇందులోకి ఒక 4 లవంగాలు లేదా 5 లవంగాలు అండ్ మిరియాలు, ఒక 5 మిరియాలు 5 లవంగాలు తీసుకొని ఇలా నెయ్యి వేడెక్కిన తర్వాత స్టవ్ ఆఫ్ చేసి దీంట్లోకి వేసుకోవాలి. సో ఇది ఇంకా పూర్తిగా చల్లారాలన్నమాట. సో పక్కన తీసి పెట్టుకుందాము. ఇది చల్లగా అయిన తర్వాత పిల్లలకి తాగించాలి. తాగిన తర్వాత వాటర్ అయితే అస్సలు తాగొద్దు. సో అంతే. థ్యాంక్ యూ.